ফুড়ির বাপ বিয়া শাদি দিতা কিলা? এক আল্লাহ ছাড়া আমার আর লোক নাই। ফুয়া এগু আল্লাহ দিছলা। আল্লাহ, আইজকাইলকুর ফুয়াইন কুনতা করাইতায় নি? তার বেটার পাকানি গুড়ানিও শেষ হয় না। আসসালামু আলাইকুম। বশির ভাই, ভালা নি? ওয়ালাইকুম সালাম। অয় ভাই, ভালা। ইয়ো, তুমি ইবা কান থাকি আও? আমি অনো গেলাম তুমার বাড়িত। আচ্ছা। গেলে ভাবিও কইলা তুমিও বাড়ি কামো। ও আচ্ছা, ও রে বাবা, ইয়ো, অনো ইট ওগুন ভাঙ্গা রাখছি। তো ওবাদি আইয়া, ওবাদি আইলাম, বলে ঘুরিয়া খুনাখুনি আইতাম। কিতা কাম নি? কাম তো বাক্কা বেতালা কাম। আও না তে। কোয়া লাগো? ওইটা আল্লাহ, তো ইট নি? ও, বও। বালাই দিবে ঘুরে। না, বও, আই গো, আই। বল ভাই। ইয়ো। বাইক এখান থাকি করে, বাইক লইলা না কিতা? আমার আর রে বাবা, ইতা নসিবো আছে নি। ইতা ও বাড়ির ও ফুয়ার। ও, আমি বুঝদাই আর। ইতা কাম নু কইলায়। কাম অইলো গিয়া, আমারে তো আগে কইছলা। আমারে এক জোড়া দেও না। ও, ও, ফুড়িন্তর ব্যাপারে। ও। জামাই তো আমি বউত তুকাইলাম। আচ্ছা। কই গরিব বেটা ভালা জাগাত বিয়া দেও। ওরে বাবা ভাই, বড় কষ্টত আছি রে ভাই। দাম দর তো বদলতে কিবা, তুমিও তো দুই বেটা রুজি করতে পারো। ইটা তো অইতো পারে, কিতা কইবা? ফুড়িও তো আল্লাহ দেওয়া তুমার সাতগু। ওই। দেও, ইটা তো আর বিয়া দিতায়, বড় অই গেছে। ওরে বাবা, দিতাম, ইটা তো রাখার ধন নি, দিতাম তো, এখন তো। ও জামাই এখন পাইলিছি আমি খুব ভালা। হাছা নি? ও নিজর ভাই বন্ধু সম্পর্ক, তুমি মানুষ, তুমার ফুড়ি আমি বেজাগাত দিলে আমি। ও না, ঠিক আছে, ঠিক, ওটার লাগি তো ভরসার মানুষ দেখি আর বাবা, তুমারে কওয়া। বেটা একটু খালি বয়স্ক আর কুনতা নাই, সুন্দর গড় গঠন, টেকা পয়সা, ঘর বাড়ি, গাড়ি বাড়ি, কিতা কিতা নাই আর, খালি বউ নাই, আর সবতা আছে। আচ্ছা, তো মানুষ কে তে কও তে আর কি? মানুষ তো উত্তরঘাট এক নামে চিনবা আপনে। ও তো নাম অইলো গিয়া ও ঠাকু ভাই। ঠাকু ভাইর লগে নি? কি ঠাকু ভাই কিতা মানুষ বাদ নি? না, মানু ভালা অইলে ও যে বুড়া বেটার লগে কও চাই, ঠাকু ভাইর বয়স মনো কয়, বেটা কানো আমরার কত বড় বা। ইটা ও বড়, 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 ইটা বুঝতায় নায়। ইনো দেওয়া মানে ফুড়ি এগুরে মনো করো এক বাজু দিলাইছি, ইটা জাগা জমিন ইটা, এই যে সম্পত্তি আছে, বেটা ইটা ফুড়ির নামে দিলাইছি। আর ফুড়ি এগু তো আর কুনুগু নাই, ফিল্ডর বাপরে চাইবো। বুঝছি, এর বাদেও তো এখন বুড়া বেটার লগে কিলা দিতাম ফুড়িগুরে বাবা। বুড়া বেটা তুমি যে চিন্তা কররায়, ই বুড়া বেটা যদি আইজ মরে, তে খাইলি সম্পত্তি কিন্তু মালিক কে? তুমি কও। আমার ফুড়ি। তুমার ফুড়ি। তুমার ফুড়ি, ই যে সম্পত্তি সারা মালিক অইছে তুমার ফুড়ি। তুমার ফুড়ির মানে কার? মানে আমার। আমার। এখন তুমি চিন্তা করি দেও, তুমার ফুড়ির লাইফ বাঁচের, লগে তুমারও বাঁচের। কিতা কইছি বুঝছো নি? এখন চিন্তা করি দেও, বুড়া বেটা এগু, আমি তো ইলা বেটি অইলে গোলাটি মারি অটোমেটিক মারিলাম মূল্য। এখন এগু তো মরি যিবো। বেশি দিন বাঁচতো নায়, বুড়া বেটা মরি যিবো। মরলে তুমার ফুড়ি জুয়ান, আর একটা মাই লইলিবো বা কিতা আইলো আর গেলো। ঠিক আছে, অইলেও তো ফুড়িগুর জীবন খান রে বা। আবো চিন্তা করো রে বা, হায় রে, হায় রে, হায় রে, ফুড়ি না আমার নাই রে, কাফির, আমার একটা ফুড়ি নাই, আমি চাইর বুঝলাম অনে বিয়া, আবু নিলাম না। কিতা কও তুমি, ভালা অইবো নি? বাদর লাগি আমি বুদ্ধি দিমু নি কুনু, ও তো পাত্র রঙে কত না খাইতে হয়। আবো ইগু বিয়া দিলে আর কয়গু রইছইন? আবো ছয়গু। ছয়টা। ইগু তোরে বিয়া দিতে কিতা পাত্র রঙে লিতে পারবা নি? ও তো হগুর সম্পত্তি ওগুনতে পায়, বেশি টেশি ওগুনতে বিয়া দিতে পারবা। বিন্দাস দিবা, ভালা ভালা ফ্যামিলি দিবায়। বুঝার চেষ্টা করো না তুমি, বুঝ। আজকাল সবতা স্বার্থ, স্বার্থ ছাড়া কুনতা চলে না। তুমি একবার চিন্তা করি দেখো, কও আমারে। খালি আলহামদুলিল্লাহ খান কও, আমি কালকে বিয়া লাগাইছি। কিতা কয়, আমার চাচার ঘরর ভাইয়াইন টাইয়াইন আছইন, আচ্ছা, ওতারে লইয়া কাইল বিয়ানে বই না, আর অইলে তুমিও আচ্ছা লইয়াও, ও যে বেটার কথা কইরায়, ও বেটারে কাইল বিয়ানে, আর আমি আমার চাচার ঘরর ভাইয়াইন টাইয়াইন ওতারে কইয়া রাখমু। সারায় বইয়া মাতিয়া বুঝি। মাশাআল্লাহ, মাশাআল্লাহ, অত যুক্তির মাত। এখন তো একটা আনন্দ আয়। তুমি তুমার রাখো, আমি কালকে সকালে আইয়া। আচ্ছা, তে আমিও ওগুনতা ভাঙ্গা শেষ করিয়া যাই গিয়া। ঠিক, আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। দোয়া করিও ভাইর লগে। কেনকারি মনমারি কেমেঙ্গলিঙ্গ লঙ্গলা। মনমানি। দেখা তাক, আল্লায় যেবা করইন। ফুড়ি বড়গু দিলাইতাম আল্লার হাওলা। আর হিগুনে তো দেওয়া লাগবো, এক কলে বিকাইতা তো গরিব বেটা, কিলা দিতাম আর কিলা কিতা করতাম। ওগুর সাহারায়, ওগুর লাইনে যদি বেটাগু বুড়া হোক, যেছাতা হোক। আমার বাঙ্গুইন ভাইয়ে যেখান কইছে, যদি মাতখান তার কথাখান যদি জাগাত থাকে, আল্লার হাওলা, বাকিগুনে তো বিকাইতে লাগবো। আল্লার হাওলা দিলে। কি আন্দাজর গরম বা, ও যাও। ঘর খানো বুয়া যার না, কারেন্ট নাই। খানো গো, একত কামর গুয়া গুয়া দিতায় উতায় নি। আল্লাহ, মনো কয় ইবারকুর বরস আর যাইতো না, ই যে গরম, বুড়া বেটা টাইয়া অইযিবা। ও সুমিতা, ও যাও চাইবা, কুন বালা খাইলাম, বা চাইর গুতেনি গুয়া একত কামড় দেও বা বার অইযা। নেও খাও। কিতা অইছে, অত চেং চেং করো কি? কিতা আর অইতো, যেতা অওয়ার অইগেছে। যেতা অওয়ার অইগেছে, কিতা অইছে একটু বুঝাইয়া কইতায় তো। কাণ্ড করতে বুঝছো না, অখন কিলা বুঝতায়? অইছে রে গো, আর কুনতা কওয়া লাগতো নায়, যা বুঝার বুঝিলিছি, যা বুঝার বুঝিলিছি। থালিও খাইলিতায় নি, না দিতায়? যাও, যাও। বাঙ্গইনে আমারে কুন বিপদো ফালাইলো আর কি, অত বড় বিপদি বানাইছে। কইছলাম তারে বিয়া এখান দিতো, আসুদ্দা করিলিছে আমারে বিয়া দিয়া। হায় রে হায়, আচানকা গরম আইজকু। গরমে কিতা করের। হে? মেম্বার বেটা আইরা না কিতা? হায় রে মেম্বার বেটা, বউত দিনে তুমারে পাইছি। আল্লাহ, আর তুই আই। আইজকু ছুটিয়া যাও কিলা বাবা, দেখমু। বাবা থামো, বাবা থামো। বাঙ্গন মিয়া নি? কিতা খবর, ভালা আছো নি? আছি ভালা, তুমি ভালা নি? ও, মোটামুটি তুমারে তুকাইতে তুকাইতে আমার মানে কিতা কইতা জীবন শেষ। নে বা, কিতা অইছে? কইয়া, কইয়া, কইয়া। আস্তা গাউর সারারে ঘরে কখান বাটিলায়। আমি বাঙ্গন মিয়া কিতা ই গাউর নায় নি? না, না, ই লটো আর অইছে না, তুমার নাম আছে, দেখছি আমি। সামনের লটো পাইবায়। তুমার নাম দেখছি, পঞ্চায়েতো আছে তুমার নাম। পঞ্চায়েতো থাকলে অইতো নায়, খালি ঘর তো লাগবো, যেন বিয়া করতাম এখান আমি অইতো। কুনু কেউ বেটি দে না, অউ মেকরো ঘরর লাখান ঘর এখান, মূর্খ ঘর মানষে কইন। কিন্তু বেটিও দেইন না, আমি বিয়া শাদি করতাম না, আমার কিতা বয়স, বয়স জুয়ান অইয়া না, আমি তো বুড়া অইয়ার খালি। পাইবায়, পাইবায়, আছে, সামনের লটো পাইবায়, অত চিন্তা করো না, পাইবায় তো। সামনের লটো আমি বাছি না, যদি তেউ আরে বাছবায় রে, পাইবায়, আছে তো, তুমার নাম লাগছি তো লিস্টো, সামনের লিস্টো আছে তুমার নাম, পাইবায়। আস্তা গাউর খালি আমি বিয়া দিয়া মানষর ঘর বানাই দিলাম, আমি এখান ঘর জুড়তে পারলাম না। অইবো রে বা, অইবো, সবরউ অইবো। আমার অখন উড়াতাড়া যাইগি। পাইবায়, চিন্তা করিও না, পাইবায়, পাইবায়। আমি আছি তো, আমি দিমু তো, আছি তো। আচ্ছা, একরাটার কিতা কইন না, একরাটার না কিতা অইছে নি আমার নামে? অয়, ইতা চলের, কাজ চলের। ও, আচ্ছা। কাজ চলের, ইতা অইবো, সব অইবো। এ পাইলি? অয়, পাইলি ভাই। আল্লাহ। ভাই। হ্যাঁ। আসসালামু আলাইকুম। ইতা মেম্বার তো আমার কিছু মেম্বার। ওই, কিতা করো? কই যাস? যাইতাম আফার বাড়ি, বড় আফার বাড়ি। ও, অউ সুমিতার বাড়ি যাইরে নি? অয়, অয়। হায় রে হায়, দুনিয়াইত আর বেটাইন পাইলে না, অউ বুড়া বেটার লগে বইনগু বিয়া দিলায় না নি? আমি দিছি নি, আব্বা দিছইন। আমি কিতা জানি? অয়, কিতা করতা এতে? আর দুনিয়াইত আর দুয়া পাইরায় না। আমরা থাকতে দুনিয়াইত আর কুনুগু পাইছো না নি? আমরা তো আছলাম, আমরা কিতা বেটাইন নায় নি? এ আল্লাহ, আতর আলী ভাই, তুমি নু বিয়াত, তুমার বউ আছইন। তে বউ থাকলে কিতা অইলো? বুড়া বেটা ইগু তাই বালা নায় নি? অয়। দেখতে হাট্টা কাট্টা একদম সশরীরে পুরা বালা আছলাম। কইলে না। আল্লাহ বালা তুমি। আচ্ছা, যাগি। যাই আর কি। কুনতা নিতে না নিতে বইনর বাড়ি? ও গরিব মানুষ, তুমরা নিতেও কিলা, যা। শরম দিরায় না নি? শরম নায় রে, যা। বিয়া দিতে শরম লাগছে না তোর, আর অনো অখন কইলে শরম। খাইয়া কাম পাইছইন না, বুড়া বেটা অগুর লগে বিয়া দিছইন। আমরার লাখান জুয়ান ফুয়াইন থাকতে আর দেখছইন না তাইন তাইন জুয়ান ফুয়াইন। আমারে তো কইলে আমিও বিয়া করলাম অনে। জুয়ান ফুড়ি বুড়া বেটার লগে বিয়া দিলাইলা। যাউক, যেছা থাউক, বুড়ার লগে সুখে শান্তিতে থাকতো নায়, বিয়া তো অইগেছে। এখন দেখি অগুর লগে লাইন পাতাই, বুঝি নয় এতে অগুরে আমি নিমু গিয়া। বুড়ার লগে তো শান্তিতে থাকার কথা না। বুড়া বেটার লগে ধনর লোভে মনে কয় বিয়া দিছইন। বুঝবা? গরম। ইয়া আল্লাহ মাবুদ, ই বরস মনে কয় আর যাইতা নায়। ইয়া আল্লাহ, বুড়া বেটা মরি যিতা। কানো গো? ও সুমিতা, সুমিতা। ইয়া আল্লাহ, একত গল্লাস পানি উনি দেও। ইয়া আল্লাহ, জান লকটি রইছে পানির লাগি। ই আন্দাজর গরম লাগের। যে হেরান অইয়া আইছো, বুঝা যার ফাড় ভাঙ্গি আইছো। পানি খাইতায় গড়াইয়াও তো খাইতে পারো। ও কিতা কস, আমার যুদি আইবার ইনো শক্তি থাকতো, তে আমি উঠাইন থাকি পানির লাগি চিল্লাইলাম নি অনে। আইবার অইলে আও, নাইলে থাকো অনো। আচ্ছা রে গো, এখন না, তুমার কথাও হুনা লাগবো, হুনা লাগবো। কিতা করবায়? পানির লাগি জান লকটি রইছে। জুয়ানার বুড়ার দরবার হুনি যায়। জুয়ানার বুড়ার দরবার তো না বে, বুড়া না, বুড়া আর বুড়ি। কি জাতর দরবার করতা? দেখো সাইন দরবার তারার। কি আন্দাজর গরম, হায় রে হায়, জানো আরাম নাই। এর মাঝে কইলাম বুলে ইন্দারা থাকিও বুলে টাইজা পানিয়ে ফুটা আনিয়া দেও। না, তাই বেটিয়ে পারতো না, এখন কিতা করতায়? তুমি বুড়া বেটা যাইতায় কিলা অউ পথ ঘাট অখান, কি আন্দাজর পিছলা, যদি পড়ি তে আর মাড়ই লগুন রইব নি আস্তা, মাড়ই রইব নি আস্তা। আলাইকুম সালাম, আইছত নি রে ভাই? ইয়া আল্লাহ, ও ভাই আয়, ও চেয়ার খান টান দিয়া নিয়া বো। তুই আইছত রে ভাই, বড় বালা অইছে। আমি মনে মনে তোরে খুব খুজাইয়ার, বুঝছত নি? খুজাইরা? ওই। আমিও গেলাম মনো কুয়ার গাঁৱত বিয়া এখানর ব্যাপারে। তোর তো রে ভাই, আছো তুই খালি বিয়া শাদি লইয়া, খালি বিয়া শাদি লইয়া। চলতা তো, চলতা তো এখন। কিতা চলতা তো? অউ যে হেগু হেগু আমারে বিয়া করাইলে, আল্লার দুয়াই, ইগে মাতে কথায় হকলতাত খালি খেট খেট গেট গেট করে, শান্তিতে থাকতাম পারিয়ার না ঘরো। ও কিতা কও? নিজর বাটি লাগান, কত বালা ফুড়ি তাই। ইতা বুড়া বয়সো, ওজন কসমা ফুড়ি বিয়া করছো, ইতা কিছু জ্বালা উলা সহ্য করা লাগবো। কত সহ্য করতাম, কত সহ্য করতাম, বুড়া বেটার জান ইখান তো জান নায় নি, জান নায় নি। না, ইখান তো ঠিক আছে, ইতা নাতিনর বয়সে ইতা কম বুঝবো কম, ইতা বুঝবো না, ইতা তো কিছু মানতায় তো। কিতা মানতায়? হেতুকু তুই আগে বুঝ পাইলে না নি, আগে বুঝ পাইলে না নি? ঠাকু ভাই যে তোরে কইলাম বুলে, 6 মাস, 6 মাস আটাইলে আমারে, বুড়া বেটারে। আটাইয়া দিছত আনিয়া কম বয়সী ফুড়ি এগু। এখন খেট্টার খেট্টার গেট্টার গেট্টার ছাড়া মাতে না কুন্তা। তোমার অনো কসমা সুন্দর লাগে, অত লাগে। এখন কিতা খানো গো? ও সুমিতা। বাজি বেটি ভাই, আও চাই। চাচাই আইছে ভাই, আও। ওই আইছইন, তোমার চাচা আইছইন। রাফিক কলাই আই। সুমিতা, ও যাও, ও যাও, কোন বালা ডাকিছো? আবার বার রইল নি। কিরা গো মাই, বালা নি? অয়, আছি। ও, কিতা, কিতা কইন তাইন, ইতা হাছা নি? ওই, তাইন তো আমার লগে হকল সময় খেটখেটি জেটি করইন। বালা মাত এখান মাতা যায় না তান লগে। কিতা রে বাঙ্গন? ও দেখছত নি? দেখছত নি? তোর মুখর উপরে উঠে কিলা তুতা করে। এখন তো ঠাকু ভাই, আমি ইকাল কিতা কইতাম? এখন কারে কথা বিশ্বাস করতাম আর কার কিতা? এখন এক কাম করো। কিতা কাম করতাম? তুমি এক কাম করো, তুমি ঘরো সিসি ক্যামেরা লাগাই দেও। ইগু আবার করগু? ইগু আছে তো ওটা ক্যামেরা, ইগু লাগাই দেও, বেড়া শেষ সাথে। খেলে মা আমি কানো পাইতাম এখন, আন্দাজি মাত নি। এখন আমি কারে বিশ্বাস করতাম, কার কথা হুনতাম, এখন তো আমি বড় বিপদো পড়ছি। ও যা, ও যা, চাওয়ার আল্লো দেখ, আমার বাই কিলা যা, ও যা। কিতা কইতাম এখন? কিতা কইতায়? ইনার কইতায় কিতা? যা ঘটাইবার তো তুমি ঘটাইলায়। আমি কই করলাম, তুমি পাগল অই গেলায় বিয়া করতায়। আমার সুন্দর বেটিও লাগে, কসমা বেটিও লাগে, কিতা করতাম এখন আমি? তুমিও রে বা চাচা, আমার আব্বায় তুমারে কত বিশ্বাস করছইন, আর তুমি আমারে অউ বুড়া বেটার গলাত ঝুলাইলায় নি। ও দেখছত নি, দেখছত নি মাতর তোজর ভাই, দেখছত নি? হেতুকু বেটি কিতা কানা আছলে নি বুড়া বেটার লগে যে আইলে? ঘরো যাও, ঘরো যাও। যা, যাও, রকম আই ঘরো যাও। মাতি দিতাম। কিতা করবা? বুঝ কম ইতার বাবু। কিতা বুঝ কম? আবো কিতা বুঝার বাকি রইছে নি? বাকি রইছে নি? ইটা ঠাকু ভাই। কিতা? ইটা উঠি যাই আমি না কিতা? উঠি যিতায় নি? ওই আমার 12টা বাজাইয়া তুমি তো উঠি যাও। না, এখন তো আর তুমি আর জবান টেঙ্গা করিলিছো, না, বয়া কিতা জবান টেঙ্গা? টেঙ্গা আর মিথ্যা কিতা, ইতা তুই আগে দেখছত না নি? পয়সা যেগুন যে নিছলে তোকে, তোকে যে ঠাকু ভাইর গেছ থাকি। তো ভাই কি? আসসালামু আলাইকুম। আলাইকুম সালাম। যাও, যাও। অখান যেলা অয় অবাজু সমাধান করো। ইতা খেট খেট গেট গেট ইতা আর জানে জানেন না। আর জানে জানেন না। চিন্তা কররায় নি। তারে কইলাম বুলে কইনা বেটি এগু বালা দেখি হুনি দে। 6 মাস আটাইলো করো ইয়া। এর বাদে দিতে দিতে দিল আরো হেগু কান থাকি আনিয়া। খেট খেট গেট গেট ছাড়া মাতে না কুন্তা না। বুড়া বেটার জান ইখানো তো জান নায় নি। জান নায় নি। বুড়া বুড়ির দরবার হুনতে মজা লাগে। আরে বুড়া, বিয়া করলে কম বয়স, ও কম বয়সী ফুড়ি, আর এখন দরবারে ঘর ভাঙি দিবা। ই কে করে? আমি বে, আমি। ও, আতর আলী ভাই নি? ও, ভাই, আমি যা। তুমি ইনো কিতা করো? না বে, ক্লাস 3 পর্যন্ত পড়ছিলাম না নি। ও অনো দেখিয়ার মাকড়র জাল অতা কিলা বানাইন, অতা নিয়া গবেষণা করিয়ার। দূরো, ইয়ার্কি মারিও না। হাছা হাছা কও, কিতার লাগি ইকানো আইছো? না বে, তোরে দেখাত আইছলাম। তুমরার দরবার দেখিয়া আমি আর ইবাদি আগুয়াইছি না। ও, আচ্ছা। তে অখন যাও গিয়া, তাইন দেখলে আবার খারাপ পাইবা। আচ্ছা, যাইমু গিয়া, তে হুনি যা। কিতা কইতায়, জলদি কইলাও। আচ্ছা, তোর আমার এক ক্লাসো পড়িলাম, আর তুই ই বুড়া বেটা ইগুর লগে কিলা বিয়া বইলে? কিতা করমু রে বাবাই, আমরা গরিব মানুষ, এর লাগি কেউ বিয়া করতো চায় না। অউ টেকাআলা জামাই দেখিয়া বুড়া বেটার লগে বিয়া দিছইন আমার আব্বায়। হায় রে গো সুমিতা, তোরে দেখিয়াউ বুঝা যার বুড়া বেটা লইয়া তুই সুখী নায়। হায় রে বাবাই, সুখী থাকি আর না থাকি, সংসার তো বুড়া বেটার লগেউ করা লাগবো। আমার আর যাইবার জাগা আছে নি? হায় রে গো সুমিতা, সুখী অইতে কিলা? তোর বিয়ার আগে তোরে বিয়া করতাম করি কত চেষ্টা করছি, তুই না আমারে পাত্তাও দিলে না। অউ কিতা কও, তুমার নু অউ সময় বউ বাইচ্চা আছিল, তে আমারে কিলা বিয়া করলায় নে? আচ্ছা, ইতা বাদ দে ফালা, তোর ফোন নম্বর ওটা দে থাকলে, আমি ফোনে বুঝাইয়া কইমু, বুড়া থাকি সুখে রাখমু, বুড়া কুনবা দেখলে বেড়া লাগাই দিবো। যাই গিয়া এখন। আচ্ছা, তে আমার নাম্বারটা লেখো। তোমলাক। ক। 9862। ফোন করমু তে, হ্যাঁ? ঠিক আছে। তোর টাইন থাকে তো মোবাইল। ফোন করমু, হ্যাঁ? হ্যালো। তুই খালি বিয়ালি টাইমে রেডি থাকিস। আচ্ছা, ঠিক আছে, আমি রেডি থাকমু, তুমি আইও। ইতাই সব সময় খালি খরগুর লগে টেলিফোনো মাতো। আমি যেছার লগে মাতি, তুমি কিতা করতায়? চিন্তা কররায় নি, তুমার লগে মাতিয়া অইতো নায়। মানরে আরেকবার হুনাইয়া থোয়া লাগবো, আগে যেলা হুনাইছি অলা। আবার হুনানি লাগবো, হুনানি লাগবো না, তার দুই চাইরজনরে কইয়া তো। চিন্তা করছো নি, চিন্তা করছো নি? আইজ আর রেহাই নাই। আইজ বাঙ্গইনরেও কইতাম আর মেম্বররেও পাইলে কইমু। আজার লাগিয়া চালি করে, অতদিন হিবা সহ্য করিলিলায়। আর টেলিফোনো মাততে মাততে হদ করিলার, চিন্তা কররায় নি? আমি জিকাইছি এর মাঝে কিলা মুখর উপরে উঠিয়া তুতা করে। যে ছাগুর লগে মাতক বুলে আমি মাততাম কি? তে বুড়া বেটার লগে হেঙ্গা বইলে কি এতুকু? হেঙ্গা বইলে কি? আইজ পাইলাই মেম্বরর লাগাল। ও বেটা, মেম্বর বেটা, তুরা উবাও রে বাবা। কিতা অইছে? ও বেটা, মেম্বর বেটা, আমি তুমারে তুকাইয়ার রে বাবা, যাইতাম আছলো তুমার বাড়িত, তুমারে ফটো পাইলিছি, বালা অইছে। বিয়া এখান করছলাম বেটা, পয়সা লিপসা দেখাইয়া। বড় জ্বালার মাঝে আছি, যে জ্বালা যন্ত্রণা দের, সারা দিন খালি খেট খেট ঘেট ঘেট করে বউগে। এর মাঝে ইদানিং আরেকখান জুড়িছে, অউ সারা দিন খালি টেলিফোনো লাগাইল থাকে, খরগুর লগে খালি মাতাত থাকে। ইতা কিতা কও? ওই। তাইর বাপরে জানাইছলায় নি? না রে বাবা, জানাইছি না। বাপরে জানাইছি না, কই যুদি নিয়া আটকাইয়া থইয়র অয়, বাদে আমি বুড়া বেটা উপাস মরা লাগবো, ভাত চাইরগু দেওরা নাই। আচ্ছা, এক কাম করো, আমি অখন যাইতাম পঞ্চায়েতো, আমি হাইঞ্জা বেলা আইমুনে, আর কেউরে কইও আইবার লাগি। এখন যুদি একটা চক্কর আইতায় রে বাবা। অখন সময় নাই রে বা, অখন যাইতাম আরেক ইয়ত যাইতাম, ইনো মিটিং আছে, মিটিংও যাওয়া লাগে। আমি হাইঞ্জা বেলা আইমুনে, আর কেউরে কইও আইবার লাগি। আচ্ছা, ও বাঙ্গইনরে কইমু আমি। ও, আচ্ছা, অউ সারা নষ্টর মূল রে বাবা, অগে দিছে আমার সারা বেড়া লাগাইয়া। বুড়া বেটারে দিছে, অউ চেংড়া ফুড়ি এগু আনিয়া, এর মাঝে ইগু তার মুখর আগে যুদি টিকা যাইতো, তে এক কথা আছলো। বুঝছি, আচ্ছা, ঠিক আছে, বাঙ্গইনরে কইও আইবার লাগি। ওই, ওই, কইমু, কইমু। আর আমি অখন যাইগি, আমার বাড়িত যাইতে লাগে মিটিংও। আইমুনে, হাইঞ্জা বেলা আইমুনে। আচ্ছা, যাও রে বাবা, যাও, যাও। মিটিংও যাইতায়। ওই, ওই। মিটিংও। আচ্ছা, বাড়িত লেট অই যার কি। আচ্ছা, আচ্ছা। আই। আচ্ছা, ঠিক আছে, যাও। যাও। কি ঘর বানাইমু আমি? পেখর মাজার লোকে বলে, বলে রে ঘর বাড়ি বালা নাই আমার। খালির মাছ লাগা, আগে ফেলন দিয়া হইলে মাছ আর মাছ। এখন আর তাও মিলল না। বাঙ্গইন নি রে? ও বাঙ্গইন। ওই, ওই, কিতা? ও ভাই, আই চাই। ও ভাই, আই চাই। লোকে বলে, বলে রে ঘর বাড়ি। তুই যে ভাই কান্তা কি আস? আসসালামু আলাইকুম। আলাইকুম সালাম। আলাইকুম সালাম। ও বন্ধু, অখান তো গেলাম। ওই ফুটির ফোনা দুগু চাইরগু লইয়া খাইমু। ইতা মুখো বয়স বাড়ি গেছে, বুঝছো না নি? মজা ছাড়া বুঝে না। তেল তেল, তেল তেল লাগে। ও গেলাম, ওখান দেখি পাইনি। নাই, হুকনা, সেটা লাগি রইছে। তোরে আমি তুকাইয়ার মনে মনে পাইয়ার না। কইছলাম এখন যাইমু তোর বাড়িত। তোরে পাইলিছি, তো বেশ ভালা অইছে। কিতা, কিতা কইলা স্যার? কিতা আর কইতাম কিতা, ও তো প্রত্যেক দিন যেতা ওতা। এর করে বাদে ব্যবহার করলা গিয়ালে। কিতা ব্যবহার করলা, হুন ইতা মাত বাদ দে। কিতা করছে জানোস নি মাইলে নে গিয়ে এখন? এখন হেগুর লগে টেলিফোন মারায়, টেলিফোন। মাশাআল্লাহ, তো ভালা করছে। কিতা ভালা করছে? ভালা করছে কিতা? দেখি মোরে এক জোড়া দে, মোরে এক জোড়া দে। ইতাও বিসমিল্লাহির রহমানির রহিম। নগরদানোর মায়ে দিছলা। তার হুন যাই, তুই একটা চক্কর আয় রে ভাই। আইয়া ওখানটা জেলা ও দেখিয়া দে ওখান। আমি মেম্বররেও কইছি। আমি রে ভাই এখন পারতাম না, সময় নাই আমার তাই। বিয়া করছো, নিজে করছো, নিজে সমালো। এই, তুই এখন ইতা মাতিস না, দেখি চোখ বদলাইস না রে বাঙ্গন। তোরে কিতা পয়সা দিতে কম দিলাম নি টাকু বাজে? হ্যাঁ? মেম্বার, মেম্বার তারা হো না। এই, অতদিন যে মুখে মাতিস যে এখন টেলিফোনো মাতে, টেলিফোনো মাতে। আমার আর সহ্য না, তুই ওখানটা দেখিয়া দে রে বাবা, জেলা হোক। কইলাম তো মেম্বার, মেম্বার হো, মেম্বররে কইছি আমি, মেম্বররে কইছি বে। মেম্বর বেটায় কইছে, আইজ আঞ্জাবালা আইবো। তুইও এক চক্করটা আয় রে বাবাই। ওখানটা জেলা হয়, ওখান। কোন বেলা আইবো কইছে? কইছে হাঞ্জাবালা আইবো বেটা, এখন মিটিংও যাইতো, মিটিংও। তুই মিস করিস না রে বাবাই। আচ্ছা, যাও, যাও, আইমু। মেম্বার বেটা কই, আমি আইমু। আচ্ছা, যাও, আইমু। চা, করো, চা লাগবো। ওই, মিস করিস না রে বাবাই, সোনা ভাই আয়। আর বাঙ্গালি কথা লিখে দিস নাই, যাও। আচ্ছা, যাই গিয়া, যাই গিয়া আমি। হ্যালো, সুমিতা, আমি তুমরার বাড়ির বারজারর তলে আইছি। ওই, ওই, আমি অনো উবাত আছি, অনো আইও, অনো আইও। জলদি আয়। মানুষ দেখি আইছে, আয়, জলদি আয়। আইজ দেখমু কিতা করো, আইজ কিতা করো দেখতাম। কানো গো? ও সুমিতা, ও সুমিতা। ও যাও যাই, কানো মইল। কইয়ার আইজ হাঞ্জাবালা গাঁওর মানুষ আইবা দুই চাইরজন। ও ইতার লাগি চা পানির ব্যবস্থা করিয়া রাখিও। আচ্ছা, ঠিক আছে, ইতার লাগি চিন্তা করিও না। কুন্দালা ভাত লইয়া রাখা, খাইলাও গিয়া। মাই গো মাই, আইজ দেখি ওলা ফে মুতলিল, রাইতকুর ভাত হাঞ্জার আগে খাওয়াইলিতায় যাইতরায়। বুঝ পাইলাম না কুন্তা। যাও, লইয়া রাখা, খাইলাও গিয়া। আয় দেখো, ওলা ফেম খান যদি সারা বছর বরস দেখাইতায় তে বুড়ার আর আটতে আটতে দম গেল না অনে, দম গেল না অনে। হেন কোন সময় ফোন করছইন? তাইন খাওয়াত থাকতে থাকতে আমি যাই গিয়া। আইছো নি? সোনার রূপা কিচ্ছু আনছো নি? আনছি, আনছি, বহুত আনছি, চলো। চলো, চলো। কেউ দেখছইন না তো? না, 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 না। আহা। ফরবায় চাইও, ফরবায় চাইও। ব্যাগ ওগু আমারে দিলাও। এরে, তুমি যেন আমারে লইয়া যাইরায়, তোমার বউ আমারে জাগা দিব নি? ওই, ওই, তাই দিত না কিতা? আমার খায়, আমার পিন্দে, জাগা দিত না কেনে? কিতা আফা? আতর আলী ভাই কই যাইতা? না রে ভাই, ও আতর আলী ভাইর লগে একটু ফাঁকানি যিয়ার। কিতা রে বা আতর আলী ভাই? আফারে লইয়া কানো যাও, তুমি কুন দিনকুর কুটুম? ভাই নায়, দুলাভাই কও। ও মে, কুটুম না অইলে কিতা বাগাইয়া লইয়া যাওয়া যায় না নি? ও, তুমি আফারে লইয়া বাগিয়া যাইরায় নি? আমি গাঁওর মানুষরে কইমু। যাও আর কি, তানরে লইয়া বাগিয়া। আমি গাঁওর মানুষ সারা জমাইয়া তান বাড়িত যাইয়ার। যাও। যা বেটা। জমাইয়া। কানো বা টাকু ভাই? ও টাকু ভাই। ইয়া আল্লাহ, কানো বা টাকু ভাই? আল্লাহ, দুয়াই রে। অদ্ভুত রে। ও তো বাঙ্গন, কইলা জানাইতাম আইলাম। আইছো তুই। অয়। ও যা, ও যা, আমারে ভাত চাইরগু দিছে কুন বালা দিয়া, কুন বালা থাকি নাই তারে, তুকাইয়া পাইয়ার না, চাইরো বায় ডাকি ডুকি হেরান অইয়া আরছি। ও, তো তারা পানি আনাত কিবা, পানি আনাত কিবা? এখন পানি আনাত কুন হন্দর যাইতো? দেখো। ও, মেম্বার আইছো নি? আও, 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 বও, মেম্বার, চেয়ার দেও, চেয়ার দেও। আমি মনে হয় গরুর ব্যাপারে আমার একটু আগে মাতো। ও, চেয়ার ওখান আন, ওখান আন। ও যাও, ও যাও, বড় জ্বালার মাঝে আছি। ভাত চাইরগু দিছে, কুন বালা? মেম্বার সাব, বও, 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 বও। ওই চেয়ার দেখি আর আডে খান আছে। আচ্ছা, ঘরর মাঝে কিতা? আচ্ছা, ও মাসো ঘর পাইলাম, খবর বড় পাইলাম। আরে বা, কইলাম তো তুমারে পাইবায়, আইছে ইখানো। এক কথা আইছে আরেক কামে, তুমার আমার আরম্ভ করছে ঘর লইয়া মাত। অখান হুনলাই না কিতা ব্যাপার? আচ্ছা, ঠিক আছে, ভালো। আচ্ছা, কিতা ব্যাপার ঠাকু ভাই তুমার কও? ওই দামার কিতা, ও যাও। বাচ্চায় বুঝিছে কোন বালা, দিয়া কুনবা গেছে, কানো গেছে, ডাকিতে ডাকিতে, তুকাইতে তুকাইতে, পাইয়ার না, পাত্তা নাই, পাত্তা নাই। পাত্তা পাইতায় কিলা, আতর আলী ভাইর লগে বাগিয়া গেছইন গিয়া। আল্লার দোয়াই দে, চিন্তা করছত নি রে বাঙ্গন, বুড়া বেটার বারোটা কান বাজাই দিছে, আমি কিতা করতাম এখন, ইয়া আল্লাহ রে, কুনবায় দেখছত, কুনবায়? ও, অনো বালুয়ারির সামনে। আল্লার দোয়াই দে, চিন্তা কর। আমি যাই আর কি, আব্বারে গিয়া কওয়া লাগবো। যাও, যাও, যাও। ও যা, ও যা, আমার বারোটা কান যে বাজাইলো এখন। এখন আমি যেন মাততাম, মেম্বার আছইন, মেম্বারে মাতউক্কা, কিতা কইতা না করতা, এখন তো আমি কিতা বুঝতাম? মেম্বার, কুনটা কও, কুনটা কও? কিতা কইতা? তুমিও বুড়া কালো বিয়া করছো, তুমার নাতিন সমান ফুড়ি কাণ্ডে করছো বিয়া। ওই, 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 এখান মাত আছে। হ্যাঁ? তাই কিবা ঘরর মধ্যে অশান্তি পাইছে দেখিউ তো অলা করছে। আর ইয়ো আতর আলী, ইয়ে বেটা, হেরও তো বউ বাচ্চা আছে। ওই, ওই। হে বেটা কুন বুঝে লইয়া গেল? বিবেক বলতে না। ওই, বুড়া বেটা। আবার শুনছি ও বেটার ঘটক। তুমি কুন বাটে, তুমি ও কুটিমুটি ফুড়ি করে ও বেটার লগে তুমার গছাইয়া দিলায়? এটা দুষ তো তুমারও আছে, আর তুমারও আছে। তুমার বয়স অনুপাতে তুমি দেখতায় আছলায়। এই কুটিমুটি নাতি আনখান ফুড়িরে তুমার বিয়া করা উচিত আছে নি? তাইরও তো মনে একটা আশা আকাঙ্ক্ষা আছে। কিতা করতাম, বুড়া বেটায় তুকাইতে তুকাইতে পাইয়ার না কুনু বায়। ও আমার কিতা 10টা আর 15টা নি, একটা মাত্র বউ আছলো, ও গুতারও বারোটা বাজাই। অইছে, বুঝছি, চুপ করইন। কেন দুষ আপনারও? কচি আনকা ফুড়িরে করছইন বিয়া বুড়া কালো। আর তাইও কুন ধরনের বেটি? ইনর মধ্যে তার তো সুখে শান্তিতে হনো গিয়া কিতা সুখ শান্তি পাইবো? হ বেটারও তো আরেক বউ বাচ্চা আছে। হনো গিয়া কিতা সুখ শান্তি পাইবো? এক কাজ করো, অইছে তো দেখান অইছে, তুমি তো এমনেও বিপদি, আর তুমিও তো বেটা বিপদি। আমি রে বা ও সামান্য টেকা দেখিয়া, ও মনে করো টেকা, এটা তো টেকায় করাইছে আমি। এই টেকা পয়সা দেখিয়া, বড়লোকামি দেখিয়া তো কয়টা জীবন নষ্ট অইলো, ইখান দেখছো নি? আইজ কয়টা জীবন নষ্ট। এক কাম করো, যেখান অওয়ার তো অইগেছে, থানাত যাও, গিয়া একটা কমপ্লেইন। আমারে কেস দিও না রে বাবা। উবাও রে বা তুমি, মাততে দেও। হে বেটার লগে মাতিয়ার তো, তুমার খালি আইয়া তুমার মধ্যে অনেক ইয়ে লইয়া হামাই যাওগি তুমি। থানাত যাও, গিয়া একটা তার নামে একটা কমপ্লেইন দিয়া রাখো। জরং রং গেছেগি, তুমি যেন বিপদি না করো, তুমি তো এমনে অইলাও বিপদি। তুমার নামো তো কেস অওয়া উচিত। এই যে বুড়া বয়সে গিয়া করছো বিয়া, আপাতত অখন আনকে থানাত গিয়া একটা রিপোর্ট লেখাইয়া রাখো, যে অলা অলা গেছে, কমসে কম নিজে যেন বেজালো না পড়ো। শুনা বাবা নু, মোর লগ কানে তুমি যাইতায় রে বা। থানা পুলিশ ইতা এমনে ডর করে রে বাবা, এর মাঝে থানাত গিয়া কিলা উঠিতাম, পুলিশ ইতা যে বান্ডা বান্ডা লাঠি লই যাও, বাদ দেখলে এমনে ডর করে। ওই যাওয়া তো লাগবো, মেম্বার এনু ঠেকছি অখন আমি, যাওয়া তো লাগবো। ওই যাইতায় রে বাবা। তে মেম্বার সাবরে কইয়া রাখি দিও, অইছে, আমি যাইগি, আমার আর কাম আছে, আর ঘর অখান বাজার। আরে অইছে রে বা, তুমার বেটা খালি ঘর ঘর, আরেক বেটার ঘর ইখান নষ্ট করিয়া তুমার আছো ঘর ঘর। সালাম আলাইকুম। যাও, যাও। আর তুমি অখান তাড়াতাড়ি করো, দেরি করিও না, গিয়া আগে থানাত ইয়ো দেও। করা তো লাগবো, বিপদি আমি। ও বাঙ্গইনে, তোকে কম টেকা খাইলো নি, কম পয়সা দিলাম নি তারে। ও পয়সা খাইয়াও তো আমার বারোটা কান বাজানি লইলো। সবখানো পয়সা দিয়া সবতা অয় না তো। ও পাইছো নি এটা? চলো, যেখান অইছে অইছে, আগে থানাত চলো। গিয়া অখান আগে বেজাল মিটমাট করো। এবলা কই যাইতাম গি? তে আর কুন সময় যাইতায়? লেট করতায় নি আরো? পরে করবায় না আরো বেজাল? তুমার বাকি থইয়া যাইতাম নি? চলো।